1. 코스피 5000시대 현실화되나? 추석 전 3500선을 돌파한 코스피가 5000시대를 향해 나아가고 있습니다. 정부의 자본시장 개혁과 AI 반도체 호황이 맞물리며 한국 증시의 새 역사가 기대됩니다. 2. 전세의 몰락, 월세의 부상. 100년 넘게 이어져 온 전세 제도가 붕괴 위기를 맞았습니다. 전세 사기와 대출 규제가 겹치며 이제는 10집 중 7이 월세를 택하는 월세 시대가 도래했습니다. 3. 서울 비강남권 집값 폭등, 규제 예고. 성동, 마포구 등 비강남권 아파트가 잇따라 신고가를 경신하고 있습니다. 정부는 추석 이후 해당 지역을 규제 지역으로 묶는 방안을 검토 중입니다. 4. 테크주 강세, 10월엔 숨고르기 전망. 반도체 중심의 테크주가 코스피 상승을 이끌었지만 10월엔 일시적인 조정장이 예상됩니다. 전문가들은 건전한 숨고르기라며 시장 안정에 긍정적으로 보고 있습니다. 5. 중화권 증시, 기술주 중심으로 재편. 중국 증시의 새로운 주인공은 기술주입니다. 인공지능, 전기차, 인터넷 기업이 급등하며 전통 강자 마오타이는 시총 1위 자리를 내줬습니다. 6. 연휴 후 본격 시작되는 3분기 어닝 시즌. 추석 이후 증시의 초점은 기업 실적 발표로 이동합니다. 반도체, 여행, 레저 업종의 실적 개선 기대가 커지며 종목별 주가 차별화가 예상됩니다. 7. 엔화 급락, 다카이치 집권 기대감 반영. 엔달러 환율이 8개월 만에 150엔대로 치솟았습니다. 아베노믹스를 지지하는 다카이치 사내 총재의 집권이 예상되며 엔저 현상이 강화되고 있습니다. 8. 세계 투자 거장 레이 달리오, 금 보유 늘려라. 헤지펀드의 전설 레이 달리오가 포트폴리오의 15%를 금으로 보유하라고 조언했습니다. 정치적 불안과 통화 가치 하락 속에서 금이 가장 안전한 자산이라 강조했습니다.